바로 내리죠 누나 바로 내릴게요 싫은데요 싫어요 내리지 마세요 애들이 사이드에 안 내릴 거예요 혼자 쳐 뒤지세요 아 녹화하고 있어요 네 계속 얘기하세요 어차피 녹화해서 니수준 계속 얘기하세요 어휴 잘 들린다 계속해봐 이 자랑 계속해봐 그래 그래 지금 엄마도 아이고 이게 뭐니 이거 니가 이제 난이니 이 지랄하죠 아이고 자랑스럽다 아이고 자랑스럽다 아이고 자랑스럽다 아이고 자랑스럽다 부모님이 아주 내 새끼 잘 키웠네 하겠네 내 새끼 너무 잘 키웠어 나가 뒤져 airy 혁실 고마워 짜장 tet고 로마 식사